收睇財經透視。中美關稅戰暫停，利好港股投資氣氛，但個別重磅股業績跌眼鏡，限制大市升勢。星期一，恒指受中美貿易談判雙方同意大幅削減關稅嘅利好消息刺激，恒指急升近700點，成交突破3200億。不過第二日就出現獲利回吐。雖然週中喺部分重磅科技股公布業績前一度炒上，但無以為繼。阿里巴巴績後急挫，拖累港股星期五向下。全星期計，恒指升478點。咁見到指數嗰方面咧，去到23,800點咧，都有個比較大啲嘅阻力嘅話咧，咁我相信短期呢個位置咧，好可能咧就會成為一個短期嗰個頂位嚟嘅嚇。咁再加埋咧，亦都可以睇到咧幾隻嘅重磅股份啦，騰訊、阿里巴巴亦都公布咗業績嚇，上到去24,000樓上呢啲位置咧，機會就暫時唔大住嚇。咁除非有啲特別嘅利好嘅因素出現啦嚇，23,000點甚至乎咧22,800點呢個50天線咧，就會成為咧呢一次嗰個調整嗰個一個比較好啲嘅支持位置嘅，同貿易協議達成嗰個因素係以帶動到一啲嘅航運嘅股份嘅嚇，因為咧係積聚咗一啲嘅貨品啦，咁而家咧開始開通翻啊，咁相信咧就係一啲嘅航運股份啦，或者港口相關嘅股份啦，甚至乎咧就係啲集裝箱相關嘅股份咧，都有個機會咧做好嘅。咁先前咧見到比亞迪咧，甚至乎咧就係吉利咧都公布咗業績之後咧，令到股價咧係創咗一個新嘅高位。咁電動車嘅相關嘅啲板塊都可以繼續睇好嘅。領跑咧會係喺5月19號咧，亦都公布佢哋嘅季度嘅業績啊，都預期咧佢今次嗰個季度業績咧，亦都會係理想嘅。美國總統特朗普暫緩部分國家關稅，有市場傳聞佢之所以突然態度軟化，同美債突然被拋售有關。無論傳聞係真定假，都反映債券市場嘅穩定性對美國以至全球都非常重要。美國時間4月9日，美國總統特朗普突然提出暫緩部分國家關稅90日，有傳測呢個可能係同市場傳出中國有意減持美債有關，市場消息難以確認，但係某程度亦都反映債券市場對美國嘅重要性。今日我哋揾嚟有近40年投資顧問經驗嘅黃良響，講下美國國債市場嘅情況。而家就經歷緊一啲可能關稅戰之後嘅動盪啦。咁喺美債唔同年期嘅表現方面，而家係點樣嘅咧？喺4月份之前咧，咁嗰個嘅水平咧就大概係4.4厘咁上下嘅啊。咁喺有宣布呢個對等關稅嘅時候咧，4月2號咧嚇，市場恐慌啦。咁恐慌咧，首先咧就沽呢一個美股先喎嚇。咁沽美股咧，好自然咧避險資金係走入美債當時啊。咁所以10年期美債咧，佢個息率咧跌到落去3.86%啊。咁但係咧就及後嗰3-4日咧，咁大家嘅憂慮呢一個即係環球嗰個有對等關稅啊等等咧，咁個即係美國通脹會上好多啦咁樣。咁所以咧美債嗰個孳息率咧10年期咧喺3日裏邊咧，佢上咗差唔多係0.7%啊。咁啊上到去最高咧係4.59%啊。咁特朗普咧就發覺呢一個即係股匯債三殺。咁所以咧就出嚟咧就話有90日寬限時間，咁我哋去討論啦咁樣，有呢一個減免嘅呢一個空間喺度嘅嚇，咁所以咧個即係美息咧又落翻。咁佢落到翻落嚟咧，最低咧大概係4.17% 度嚇。如果我哋以短年期一啲嘅即係美國國庫債嚟睇咧，咁個波動咧細好多嘅嚇。咁2年期嗰個息咧就喺3月份佢大概係4% 左右啊。咁對等關稅公佈咧，佢大概係跌0.4% 度咁落到去3.6%。咁之後咧就到而家為止咧，佢反彈翻去咧都係4% 左右。以前
前美債就會係其中一種喺投資入邊嘅一種重要嘅投資工具啦。咁樣就係可能涉及一啲避險啊，或者係佢嘅流動性啊、穩定性嘅方面。咁其實而家喺而家呢個年代或者而家呢個時期會唔會有改變？我諗咧呢個逐漸咧係有改變嘅嚇。自從呢個2011年咧就呢個標普咧係將美國嗰個即係所謂主權評級咧將佢係降級之後咧嚇，咁2023年咧亦都有呢個惠譽係將佢降級嘅嚇。咁你可以察覺到嘅咧就係話有好多嘅央行咧係將佢哋嗰個外匯儲備咧搬出去黃金啦嚇。咁過去嗰3年咧呢個黃金咧央行個需求咧就大概係3000幾噸嘅增加咗，但係美債咧，基於佢嗰個即係吞吐量大嘅嚇，同埋咧，如果我哋計下嘅話咧，佢而家咧就總量咧大概咧個國債咧就美國係36萬億美金左右嚇，咁其中有大概9萬幾億咧就佢自己即係政府揸翻啦，咁所以咧喺呢一個即係市場上嗰個仲係26萬億美金嘅，咁呢個咧相對嚟講咧仲係一個幾大嘅一個市場嚟㗎，咁所以佢未完全失去咧佢嗰個即係避險嗰個嘅角色咯。參考美國財政部嘅數據，除咗美國以外，其他國家持有美債嘅規模達88000億美元，最多嘅係日本持有超過1萬億美元，第二嘅係中國，而香港就持有大約2000億美元。值得注意嘅係，兩大美債債權國日本同埋中國喺過去幾年持續減持美債，其中中國更早於2017年左右，由大約12000億美元水平開始，逐步縮減至目前嘅7000億美元規模。我想問下，其實而家咧唔同國家咧持有美債係多唔多咧？同埋佢哋會唔會都好似新聞咁樣講，即係就話佢哋會出現一個拋售嘅情況，或者之後會唔會有機會出現呢一啲情況？我諗咧就而用呢一個所謂國庫債券咧，美國國庫債券咧減低佢咧嚇，以即係嚟到做一個關稅個談判嗰個嘅籌碼咧，呢一樣嘢咧，我諗就大家都唔會話即係好熱衷去做。例如日本或者係中國啦嚇，咁當個日元或者個人民幣係走貶嘅時候咧，其實係好需要咧係用呢一個即係美元嘅外匯儲備咧，係去到市場上高做呢個外匯干預嘅。換句話講咧，即係買美金買翻啲 yen 買翻啲人民幣咁樣。根據美國財政部嘅數據，今年6月份到期還本同埋支付利息嘅美債規模將會達到5億8千萬美元，佔今年到期債務近70%。市場擔憂，若然新發行國債冇人認投，冇新錢嚟到冚舊債嘅話，美國就有機會陷入美債危機。美國佢哋都出名係蓋咁蓋啊，但係今次都有頗大金額，其實都擔心會唔會係會爆煲，其實會唔會有呢個情況出現？如果睇翻咧，就係話呢一個2000年啦，去到即係2010年啦嚇，咁外國人大概係持60% 咧呢個即係美國國庫債券嚇，咁去到呢個近年咧，咁外國人持有呢個美國國庫債券咧跌到落去大概剩咗30% 左右嘅啊，咁所以咧呢一個情況咧就係話如果係發債嘅話咧應該咧仲係有好多美國自己本身嘅一個即係需求喺度嘅咁同埋美國企業嘅需求，咁以及咧一啲嘅即係喺譬如我頭先提及咧開曼群島咁啲註冊咧嗰啲嘅即係貨幣市場基金咧，佢哋都仲係有一個好大嘅呢一個美債嘅需要喺度嘅咁畢竟咧即係美債咧嗰個息率咧而家咧即係4厘附近咧都仲係高過好多即係發展中國家咧佢哋自己本身嘅息率嘅，美國咧仲係可以借到錢嘅。今次嘅關稅戰之後咧，咁其實都引起唔同嘅國家或者係投資者喺度再細想一下美元喺往後嗰個發展或者佢哋持貨嗰個比例係幾多，即係都有一個去美元化嘅呢個移民，大家都出咗嚟。咁其實會唔會係向住呢個發展？呢一樣嘢會點樣影響？可能係美債或者係美元資產？美金嘅匯價下跌咧係一個好高概率嘅事件嚟嘅嚇。咁幾個原因啦，第一
喺呢一個關稅個問題上高咧，咁大家就會發覺美國好多地方咧都不按呢個常理出牌啦。咁第二咧就係如果一個即係持續嘅美國高通脹環境咧，咁削弱美元嘅購買力啊。咁第三咧就有好多嘅外國，咁佢哋咧個出口商咧都揸咗好多嘅美元咧，喺過去嗰幾年裏邊咧，係存積咗係冇沽到嘅啊。咁近期咧就比較係擔心一啲咧，就開始咧係沽咗呢啲咁嘅即係美元出嚟啊。咁但係咧就頭先我哋講過咧，就係美國自己個本土需求咧喺個美債方面都係好高啊。咁所以咧就未至於咧係會令到個美債息咧係爆頂啊。咁反而咧美金咧係下跌咧，有利咧呢個即係美國國債嗰個即係銷售添啊。因為咧就如果係美國嘅貿易夥伴咧咁佢哋係累積到呢一個美金嘅話咧，而呢啲美金咧係由央行持有咧咁佢又喺一個即係比較低嘅水平咧去到買呢一個即係美國國庫債咧，自然係好啲㗎。上個月中舉行嘅春季電子展，嚟自世界各地嘅參展商點樣應對目前嘅貿易挑戰？上個月舉辦嘅春季電子展，官方除咗公佈有8萬名嚟自148個國家同地區嘅買家參與，亦都睇到部分受訪參展商預期未來1到2年公司嘅銷售額不跌反升。喺關稅戰嘅陰霾之下，呢批參展商作出啲乜嘢準備呢？向主人攞嘢食嘅機械狗，測試中嘅電子梳，新型無人駕駛飛機，喺今年錯波展同電子展展出嘅電子產品，唔少都係喺內地製造。同舊年唔同嘅係，今年佢哋同一時間都會受到美國對等關稅措施嘅影響。You know, actually, we all care about that. We all don't like what's happening. And, of course, everybody understands that diplomacy should resolve such questions. Maybe suppliers here are used to sending products in the US. Might think about, let's focus our business in some other countries in Asia like us, the Philippines. Maybe they will be more supportive of our country. 趙建文係一間本地初創公司營運同銷售部嘅負責人。公司製造嘅機械人係專用喺清潔同保安巡邏，全部產品都係喺杭州同廣州兩個內地城市生產。美國嘅顧客亦對呢隻機械狗有興趣。We will put our camera on top of it, and it will become a patrol robot. Yes, because many customers asking us to walk stairs. They need to check the building. That's why they need to climb the stairs. So we're using the robot dogs to do that. 公司2023年成立，除咗本地產品，亦會賣到海外市場。佢表示，自從4月初美國宣布向中國製產品加徵125%對等關稅，公司產品出口美國總關稅高達145%，拖累公司發展美國市場。They are willing to try, product maybe from China or from Hong Kong. So they are also very excited, to import our product. But at this moment, since many uncertainty, so we will try to figure out a way. 而家佢正努力發展中東同亞洲市場，但長遠嚟講，佢表示仍然唔會放棄美國市場。They are looking for more advanced technology, so we try to promote our product to the US. But in the long term, we believe that the tariff changes will absorb and we will find a way, to enter the USA market.
For year 2024, the U.S. consumption market is about 20 US trillion. So if you compare with the European market, which is about 10 US trillion, so they double the size of the European market. And if you compare with the mainland markets, they're about 3 times or 2.5 times the mainland consumption market. So that's why it still remained the core focus of the world to sell the goods to. It's too big to ignore. 不過對香港嘅影響，范婉儀表示，經香港轉運至美國嘅中國製產品，只係佔香港整體出口嘅低百分比。相信美國關稅對香港貿易嘅影響溫和。Only 50% of Hong Kong's exports to the U.S. are really sourcing from mainland, and the other 50 are from the rest of the world. So, putting everything together, still our assessment is that only about 3% of Hong Kong's total export will be affected. So I would think that if you're talking about the overall impact, probably likely to be moderate. It hurts, but it won't kill us. 雷浩然係本地一個電子產品品牌嘅事務經理，公司產品係喺內地生產，而去年計產品出口主要到歐洲同亞洲，美國只係佔1成左右。自從美國實施對等關稅，美國方面嘅生意已經暫時停頓。Nobody knows what would be the final tariff that we need to pay. So there must be some reluctance. They will just want to on hold for the USA market at this time. But luckily, most of our customers will be in Europe and Asia, so the impact for us is not that huge at this time. 而今次電子展內，佢亦冇見到美國客人。假如關稅持續高企嘅話，佢已經預期今年將唔會有美國訂單。長遠嚟講，更考慮將部分生產線移至墨西哥。At this time, everybody knows that it will be very difficult to buy stuff from China market, from China for USA market. If they are not made in China, if they could be classified as like maybe made in Mexico, then the tariff impact will not be that much. 佢打算進一步擴展東南亞同歐洲市場，以彌補美國銷售方面嘅損失。至於呢間成立咗16年、專門生產頭髮護理產品嘅深圳廠商，自從關稅戰開打，美國嘅貨單量足足跌咗一半。負責人表示，6年前開始，美國已經成為公司最大嘅出口市場。為咗保住生意，公司不惜大幅減價35%，以抵消美國客戶喺關稅方面嘅負擔。But after the COVID-19, that we realized there's some kind of risky and confliction between the China and America economy. Probably that our boss already have some kind of idea prediction about that. So that's why we try to change our trend and direction to other regions. 佢表示公司依家係以亞洲、中東同內地為主要市場，美國市場方面嘅損失仍然可控。The U.S. market just only the 10 to 50% of the sales revenue since last year's revenue. So even decrease 50 to 60% still is okay, which means just like 3 to 4% of the sales revenue. So this we can cover from other region. 佢表示今年頭3個月嚟講，公司整體銷售達有3%至5%嘅增長。雖然美國關稅仍然高企，但公司都唔會放棄美國市場。Because the U.S. market, they are one of the big personal care products market because they have a higher ability of the purchasing and they can afford good products. They do care about the life quality. So from the consumer point of view, I still think American market is a good potential market to grow. But it's just like we are trying to get better opportunities. 最近，世界貨幣基金已經因應美國關稅戰。將今年全球增長預測由原先估計嘅3.3%降至2.8%。For IMF, I think that's one of the very authoritative forecasts that is still see 1.5% new GDP growth for Hong Kong for the year 2025, even given all this very hostile terrorist environment. So remain growing, probably slower than early expected.
地頭3個月俗稱三頭馬車嘅經濟數據都好過市場預期。星期一，國統局會公布4月數據。而香港方面，星期2同星期4分別有失業率同通脹相關數據。政府將樓價400萬以下嘅細價樓印花稅降到100蚊，對樓市交投有冇帶嚟刺激呢？我哋下個星期睇下，再見。嗰日都好笑喎，因為其實企喺嗰度呢，我哋本來都係主力想影到個夜景咁樣啦，同埋喺呢個地方啦。因為係其實我哋企翻同一個當日佢借人哋 busking 嗰個吉他嗰個位，即係企翻喺嗰度。但係估唔到咧，無端端有一隻帆船入鏡咯。嗰隻帆船仲要係即係佢個帆係紅色啊，好喜慶啊！咁我哋呢隻歌係講婚姻噶嘛，咁同埋當時我派成婚破浪嗰陣時咧，小黑真係幫我畫咗一隻帆船，係隻船嚟㗎嘛，真係畫咗隻帆船，就係好似呢隻咁樣咯。咁我就覺得哇，好搞笑啊！我哋唱嗰時呢隻帆船喺度褪左褪右咁長期維持咗喺我哋個鏡頭嗰度，係好有趣嘅。大家見到都會覺得你係專登就嗰隻帆船喺度等佢係咪？係啊，即係好多拍攝嘅嘢都，你係咪等嗰個學生喺你學校行過？你係咪等隻帆船啊？你係咪等山頂纜車經過啊？全部都唔係㗎，真係無端端我哋錄佢就出現咁樣咯。原來出咗條街拍嘢就係會有呢啲巧合嘅情況出現。係啊，你另一首歌係冇隻帆船嘅。冇㗎，冇㗎。咁淨係成婚破浪嗰隻先至隻帆船出嚟，一樣樣喺後面。都好得意啊，我覺得。出咗街就會有啲有趣嘅巧合出現啦。沒法再滾了，不需再往後看，輕舟已過煙花，降人細水。令信心可光，仍見信可如月飛老踏過天荒，明他漆黑中遠航，就算天真的向往，無懼一生一世多少風雨，迷霧如停滯鑽石散燈光，即使那你遇上滔天
成分配啦。今日士巴湖九龍灣試車日，送最高2萬蚊優惠，1蚊出車人氣 SUV Crosstrek 229800起，Solterra 優惠價升級 ，Nappa 皮爾雙摩打全時4驅配8升力電池，日本製造信心保證，榮獲多個國際級安全獎項，立即預約試車。慢慢活，快快活，叱咤903。11點，叱咤903新聞報導。而家姚根報道新聞。財政司長陳茂波撰寫網誌話，月初港元匯率持續偏強，4度觸發強方兌換保證。金管局多次承接市場嘅美元沽盤，合共向市場注入大約1290億。佢話資金流入令到流動性充裕，不過資金流向同埋利率走勢受到多個內外因素影響，存在變數。政府同監管部門會繼續密切監察市場變化，維持金融穩定。佢又話喺複雜多變嘅外圍環境之下，只要堅定目標，保持開放包容，持續發揮自身獨特優勢，繼續全力做好自己嘅事，必定可以喺變局中實現高質量發展。中大醫學院院長趙偉仁話，連計第2學位醫科課程嘅25個學額，今年醫學院合共會錄取325個學生。目前已經完成第2學位課程嘅首輪面試，有幾百人報讀，包括過去修讀生物科學、化學等科目嘅畢業生，亦都有外國知名院校嘅準畢業生報讀。相信佢哋希望將科學研究轉化。趙偉仁喺本台節目話，報讀第2學位醫科課程嘅人本身就讀嘅範疇同醫學相關，認為學生過去嘅學習背景相當重要。若果本來對科學已經有一定基礎，就可以喺研究中發現到短板，思考點樣提升同埋跟進。一艘墨西哥海軍嘅大型帆船喺美國紐約市東河航行期間撞上布魯克林大橋底部，船上載有277人，消防同海岸衛隊話多人受傷，其中20人傷勢嚴重或者危殆，正係加緊搜救墮海嘅人。事發喺當地星期六晚大約9點，網上片段顯示帆船掛有墨西哥國旗。喺通過大橋底部嘅時候，3支桅杆嘅頂部先後撞到橋底斷裂，有碎片跌落嚟。墨西哥海軍證實涉事嘅帆船係軍方訓練船，正係了解船上人員情況。紐約市長亞當斯已經聽取事件匯報，會到現場視察。美國加州棕櫚泉發生汽車爆炸，一間生育診所嚴重損毀，至少1人死亡，4人受傷。聯邦調查局派人調查，將案件列為蓄意恐怖主義行為，相信診所係爆炸目標，估計死者同爆炸有關。事發喺當地星期六朝早大約11點，涉事診所附近嘅停車場有汽車爆炸。附近多座建築物受到波及，診所滿布碎片，未有人員受傷。美國傳媒引述消息報導，相信死者好可能係引發爆炸嘅人，兇徒嘅動機未明。呢一節新聞報導完。One, two, one, two。一起飛不用轉機，隨時遊去好有勇氣。有到意點做，他叫你不覺得發覺嘅 moving moving， 一起追女孩奇遇記，步速不一，我會目送，痛痛快快，快快活活活出新生涯。
今年端午龍舟競賽建議飲酒多咗限制，氣氛依然熱鬧。政府收返大欖隧道減價之後嘅第一日，行車大致暢順。美國防長海格賽斯提出，亞太盟友應該增加軍費至到國內生產總值5%，以抗衡中國。大家好，歡迎收睇呢節新聞。今日係端午節，多區都有龍舟競賽，其中赤柱國際龍舟錦標賽吸引大約200支隊伍參加。今年有新法例規管海上醉駕，酒後爬龍舟隨時違法。參賽者又係咪知情呢？由謝欣彤去睇過。整裝待發，落力熱身，佢哋施展渾身解數，為落水做準備。赤柱正灘全長270米賽道，所有人跟隨每聲節奏，整齊划槳。養兵千日，終於可以一較高下。星期都會2個鐘頭，星期六去訓練咯，所以訓練咗差唔多而家都5個月啦，希望今次會爬得好啲咯。有啲好同㗎啦，上得起都繼續啊，心頭好嘛？超辛苦啊！有冇信心贏到啊？赤柱全日舉行51場賽事，共有200支龍舟隊伍，5000幾個嚟自唔同國家同地區嘅選手參賽。爬龍舟講求力度、速度同埋態度，但最緊要嘅都係合拍度，同埋大家係咪都喺齊度？快樂！海上戰況激烈，岸邊一樣熱鬧，有人打扮成恐龍炒熱氣氛，觀眾無論年齡大小，個個都樂在其中。帶佢嚟睇龍舟，啱啱喺幼稚園學龍舟，由細俾佢開始接受呢啲嘢，咁希望佢可以繼承我哋呢個文化遺產。玩到身水身汗，有唔少參賽者都會飲啤酒解渴。不過根據今年生效嘅《海上安全酒精及藥物條例》規定，舵手、鼓手同划槳員飲酒可能會觸犯法例。參賽者又夠唔夠自覺呢？有少少啦，但係我哋大會係唔可以飲完酒再爬嘅。不過大家咁開心咧，咁我哋飲完我哋贏咗，我哋再繼續飲啊嚇！酒就唔飲住，係啦。好曬啊，好曬啊！有啲紫外線啊，所以有啲紅啊今日。Yeah, we are drinking. No. One beer is okay. 條例列明受酒精或藥物影響，導致冇能力妥當控制船隻，又或者駕駛嘅時候100毫升呼氣入面含有22微克以上嘅酒精，即屬違法。一經定罪，最高可罰款25000蚊同監禁3年，並終身取消喺香港水域操作航船嘅資格。海事處早前話已經提醒主辦團體注意，亦都有派發傳單宣傳。RTV 記者鄭彤報道。端午節內地1連3日假期展開，截至下晝4點，有超過237000人次入境本港，當中近118000係內地旅客。唔少人趁長週末嚟香港過節，感受本地節日氣氛。由林海彤報導。端午節內地連放3日，入境處早前預計期間有大概273萬人次經各陸路口岸進出本港。高鐵西九龍站嘅抵港大堂亦都比平時熱鬧，唔少旅客都帶住輕便嘅行裝，打算嚟香港過一個短假期。我們今天主要是來吃美食的，我們是從深圳過來的，然後就是從小紅書上刷到這個挺好吃的。香港有很多地方好吃的，然後很多就是好玩的，就比如說那個天星遊輪，對，天星小輪，對，然後還有那個太平山。當局預計端午節假期訪港嘅內地旅客會比平日週末多大概16%，各個部門有經驗可以接待好旅客。至於旅發局就1連9日喺星光大道舉行龍舟嘉年華，嚟到呢一度就可以見到大熊貓家族喺龍舟上同遊客打卡，仲可以拎起船槳一齊划船，有多個打卡位。
同埋10間小食攤檔組成龍舟美食街，推出端午節主題食物。味道很甜，造型的話雕製得很細緻。會捨不得吃嗎？有一點。種龍舟造型嘅雪條同各式甜點、特色飲品等應有盡有。看着也有很多端午的特色，我覺得做得挺好的。之後這邊又在維港這邊，而且今天那個天氣也特別涼爽，所以今天來這邊逛一逛，感受一下中國的傳統節日，我覺得特別好。嘉年華都吸引海外旅客嚟湊熱鬧。The weather is great, I would say, so the vibe is really relaxed here, so people are just enjoying today. I had dumplings with shrimp, I think. It was really tasteful, chewy, so I love the texture, so I really enjoyed it. 有美食街檔主就預計今個週末嘅生意額會比平時多2至3成，認為當局應該多啲舉辦活動，帶動旅客同市民消費。Now TV 記者林海彤報導。政府收返大欖隧道，即日起實施新收費同易通行。第一日行車大致暢順，其中私家車收費由58蚊大減至到公眾假期嘅18蚊。有慣用屯門公路嘅司機話會改變出行習慣。由車軒行報導。通車27年，政府終於收返大欖隧道，凌晨0時起實施新收費，之後封閉隧道大約2個鐘。更新收費系統之後，全面實施易通行，係最後一條實施易通行嘅政府收費隧道。收費廣場掛有大型指示牌，提醒司機唔使停車繳費。隧道原有嘅收費亭被黑油遮蓋，往元朗方向減至4線行車，往市區方向減至3線。運輸署署長李仲恩到場視察。過往私家車駛經大欖隧道要俾58蚊，調整之後各車種收費都會下調，其中私家車同電單車會分時段收費。星期1至星期6，私家車繁忙時段收45蚊，一般時段收30蚊，非繁忙時段收18蚊。星期日同公眾假期就全日劃一收18蚊。電單車收費係私家車嘅4成。至於的士同其他商用車就冇分時段劃一收費，分別收28蚊同43蚊。收返隧道嘅首日係公眾假期，暫時未實施分時段收費。運輸署估計，新收費下大欖隧道可以分流屯門公路5%嘅車流。有經常搭巴士經大欖隧道往返市區嘅市民，擔心日後返工時間會比以往塞車。好似西隧嗰陣時咁樣啫嘛，其實西隧佢而家大部分時間都係塞過以前好多，係驚嘅。但係好似屯門公路佢對比以前嗰個情況就會好多咁啊，應該唔知啊，估嘅就可能都冇咁多車行呢邊啩，希望咯。因為成日都塞車啊，係啊。咁即係1個月緊有1-2次咁樣嘅，但係塞車就即係都對於我哋市民開工好唔方便咯，來往都係啊，希望舒緩到咯。有慣用屯門公路嘅車主就話，新收費吸引，之後會轉用大欖隧道。因為平咗啊嘛，今日會考慮試一試睇下係咪都會暢順咯。即係如果塞嘅話，就可能會行翻第二啲地方啦。嗰啲職業司機可能都會選擇多咗啦，咁可能分流咗之後就啲車龍就唔會咁多咯。因為星期1先知啦，星期1再試再行嘅時候睇下啲情況會唔會真係塞到好犀利咧。運輸署話，駕駛人士同市民可能需時適應新路線同調整出行習慣。緊急事故交通協調中心會密切監測大欖隧道嘅車流，1年後再檢討收費。Now TV 記者車軒行報導。德國品牌 Haribo 軟糖喺荷蘭被驗出大麻成分，台灣宣布全面暫停呢個品牌嘅軟糖進口。涉事軟糖係 Haribo 喺荷蘭出售嘅1公斤裝酸沙可樂軟糖。據報當地有兒童進食之後頭暈不適，荷蘭當局下令全面回收產品。台灣嘅食品藥物管理處今日話嗰款軟糖冇進口台灣，但喺廠商釋除疑慮之前，會全面暫停 Haribo 所有軟糖嘅進口檢查，
等排查風險之後先至會恢復。下晝有其他國際消息。我想同文世一齊湊大我個仔成員。你條友而家係咪諗住用錢買我個仔啊？你應該都知，朴文世先生嘅阿爸係個好出名嘅國會議員，和解應該點都好過睇住個仔因為出軌而上新聞㗎。可能佢唔知嘅話會好啲啦。繼續花時間同精神喺背叛自己嘅人身上嘅話，太浪費啦。我之前已經想講㗎啦，我見到車律師你老公出面有其他女人。但個冇邁向50週年智能家電家私櫥櫃食煙好拍檔，星期1至5晚8點半。嚟㗎？自然可以帶你上太空放鬆下。唔好以為食太空油毒品好過癮，兒童為此已被列為毒品，叫你食嘅人係想害你。牽涉毒品罪行，隨時令你坐一世監，除咗令你上癮，仲會攞埋你條命。勿墮太空油毒品陷阱，千祈咪跌，一齊企硬，唔剔嘢。晚吹 GG 家長指引，星期2晚11點 ，ViuTV。翻嚟新聞時間，美國防長海格塞斯提出亞太盟友應該同歐洲睇齊，增加軍費至國內生產總值5%，以抗衡中國。但佢強調美國唔會尋求同中國衝突。由楊潔儀報導。海格塞斯喺新加坡出席香格里拉對話第2日會議，表示中國喺印太地區嘅軍事威脅係真實存在，並且逼近未知。China has demonstrated that it wants to fundamentally alter the region's status quo. We cannot look away, and we cannot ignore it. China's behavior toward its neighbors and the world is a wake-up call, and an urgent one. 海格塞斯話：若果大陸武統台灣，將為印太地區甚至全世界帶嚟毀滅後果。佢話特朗普政府會將印太策略放喺優先位置，為咗應對中國日益加劇嘅威脅，美國會增加國防預算，又表明希望引入北約模式，敦促亞洲區嘅盟友將國防開支增加至佔國內生產總值5%。不過海格塞斯強調，美國唔會尋求同中國衝突，但會支援區內國家免受中國威脅。香格里拉對話係亞洲區規模最大嘅軍事論壇之一，國防部長董軍並冇出席今屆會議，係中方6年嚟第一次唔派防長與會，出席嘅係解放軍國防大學代表團。中方一直批評美方以中國威脅為藉口搞印太戰略。解放軍南部戰區星期6話，佢哋組織兵力喺黃岩島領海、領空同埋周邊地區展開戰備警巡，話係要堅決維護國家主權安全以及南海地區嘅和平穩定。Now TV 記者楊潔儀報導。美國總統特朗普同哈佛大學嘅分歧持續發酵，哈佛嘅律師向法院詳列特朗普喺社交平台批評哈佛嘅言論，質疑對方係出於私怨先至禁止校方招收國際學生。華府據報就下令對申請簽證前往哈佛大學嘅所有外國人實施額外嘅社交媒體審查。由陸子晴報導。多間美媒同外電報道，美國國務卿魯比奧星期5發電文，下令所有駐外使領館對申請非移民簽證去哈佛大學嘅任何人進行額外審查。申請者需要公開社交媒體帳號，如果個帳號入邊冇可供評估嘅資料，都可能會拒發簽證。唔單止係學生、僱員，連嘉賓講者以至係遊客都冇例外。電文批評哈佛大學未能夠消除校內嘅暴力同反猶主義，額外審查將會有助識別有反猶同暴力往績嘅簽證申請者。另一邊廂，哈佛嘅律師團隊亦都同樣以社交媒體反擊，星期4向法院列舉總統特朗普喺社交平台針對哈佛嘅貼文，包括批評哈佛周圍招收想瓦解美國嘅學生，請嘅教授全部都係政治正確嘅激進左翼白痴，又話哈佛學生黐線，散播虛構嘅怨憤。哈佛一方主張特朗普呢啲言論反映佢係出於私怨而禁止哈佛招收國際學生。不過特朗普星期5就繼續向哈佛發炮。I'd like to see the money go to trade schools, where people learn how to fix motors and engines, where people learn how to build rocket ships. I'd like to see a lot of money going into trade schools. I've always felt that, and we probably found our pot of gold, and that's what's been wasted at places like Harvard, and the money's been wasted. Now TV 記者陸子晴報道。
法國總統馬克龍日前訪問越南嗰陣，落機前被影到喺專機入面被夫人推面，引發熱議。美國總統特朗普回應時講笑，建議馬克龍要先確保已經閂好機艙門。Make sure the door remains closed. It's not good. No, I spoke to him, and he's fine. They're fine. They're two really good people. I know them very well, and I don't know what that was all about, but I know them very well, and they're fine. 馬克龍早前到訪越南首都河內，準備落機嘅時候，被夫人布麗吉特伸手推向佢嘅嘴同鼻嘅位置。馬克龍隨即撳住對方同埋後退。佢其後解釋當時喺度耍花槍。總統辦公室亦都話呢個係展開東南亞訪問之前放鬆一下嘅親密表現。天氣方面，預測大致多雲，有一兩陣驟雨。聽日最低氣溫大約25度，日間部分時間有陽光，市區最高氣溫大約30度，新界再高一兩度。吹和緩至清勁東風，初時離岸同高地間中吹強風。聽日漸轉吹和緩偏南風。展望星期一，部分時間有陽光同炎熱，亦都有幾陣驟雨。星期二同星期三天氣漸轉唔穩定。呢節新聞報道完啦，再會。看着好几家企业的成功，香港创新科技的发展，我不敢说有什么功劳，我们需要鼓励多些人去创业，而且希望他们就使失败也快点重新再来，把整个公众对于创新科技创业的想法气氛搞起来。今晚7點半 ，ViuTV 展開一場。新加坡羽毛球公開賽，港隊嘅鄧俊文同謝影雪局數2-1擊敗國家隊組合，打入混雙決賽。淺藍衫港隊對郭新蛙同陳方偉開波先下手為強，謝影雪同鄧俊文連環強攻，不過太投入掛住衝，鄧俊文搶埋拍檔嗰份嚟打。2016年開始夾檔，大家心有靈犀，講聲 sorry 再嚟過。鄧謝配中段大開過4分，但局尾國家隊急攻追翻上嚟，大好形勢冇咗，越打越手緊，呢球鄧俊文打落網，落後到19-20。呢對好拍檔咬緊牙關，謝影雪一板攀平，救翻決勝分，逼入刁時。關鍵時刻，鄧俊文冇再手軟，連環兩板追擊陳方偉得手，險勝22-20。過往2次交手都輸，包括舊年澳洲公開賽4強，第3次對賽，港隊第1次頭1局領先，但鄧俊文多次被打埋身，國家隊拉開11-5進入技術暫停。港隊奮力作戰，打出一段10-3嘅攻勢，一度反先過1分。不過快鬥快，鄧俊文再中彈，國家隊贏21-19追平局數。繼舊年日本大師賽16強之後，雙方要再打足3局決勝。謝影雪振奮士氣，以奇人之道還治奇人之身，鄧俊文回敬埋身波，港隊連贏頭5分，打好基礎。世界排名第3對第6，決勝局冇之前咁緊湊，鄧謝配主導戰局，大部分時間保持5分優勢。呢次應屆亞錦賽冠軍全程帶住打到尾，以21-16拼勝，局數贏2-1打入決賽，向住重組後第2個錦標進發。本地足總杯東方擊敗標準流浪，成功衛冕。白山東方今場先苦後甜，主角巴科爾擲位勾射只係前週。另一邊標準流浪入選最佳11人陣容嘅劉志樂近門一彈，開波9分鐘1-0，港超入17球創華人前鋒紀錄，足總杯再下一城。之後兩位外援配合，安沙分俾雷斯奴趟射高出。東方上半場攻勢唔多，巴道姆呢個中網頂唔入已經較為近況，攻唔成後防繼續風聲鶴唳，王子浩失位，雷斯奴拖過葉鴻輝，多得卡路士解圍。標準流浪贏點數但拉唔開，安沙控得唔好，射得仲曳。下半場見巴拉克呢腳高出，咪以為戰情停淡。巴科爾再現身掀起高潮，接應後備洛迪古斯直線快一步出腳，個波慢流入網，東方追成1-1，呢刻係80分鐘。
呢位球迷開心到拎住支旗狂奔，未嚟得切繞場一周。轉個頭，巴科爾又嚟，呢次粒射遠處入網，只係1分鐘後就反超前。新鮮出爐香港足球先生用行動證明自己實至名歸，左腳抽入成3-1，4分鐘內極速演幕帽子戲法，靠一己之力為東方反敗為勝。巴科爾之後再引到安莎犯規，2黃1紅俾球證趕出場，標準流浪尾段倒輸兼踢小角，爭標功虧一季。東方夢幻式後上衛冕，歷嚟第7次捧杯，繼贏得高級組銀牌之後，成為今屆杯賽雙料冠軍，攞到來季亞冠爾嘅參賽資格。沙特國王杯，伊蒂哈德3-1擊敗艾卡迪西亞，第10次奪標。紅衫艾卡迪西亞奧巴美揚先送上見面禮，伊蒂哈德禮尚往來，迪亞比慷慨解囊，單刀失機。不過佢之後直線送比亞芬一程落底出波，賓斯馬心口撞入，伊蒂哈德34分鐘領先。今季沙積聯賽壓倒艾希拿同艾拿素等封王，向住第2個錦標進發。之後又係右路攻勢，迪亞比再間接做功臣，賓斯馬頭槌被擋，仲有亞華補多下。43分鐘2-0，不過都並唔係上半場最終紀錄。去到補時，兩個人短兵相接 ，VAR 介入，紅衫軍佩亞達斯俾對方踢中，球證睇重播之後追加12碼。奧巴美揚吸一大啖氣，射自己左邊門將拉高域捉錯路，補時6分鐘，沙積聯軍艾卡迪西亞追翻球，連同2循環1和1負，奧巴美揚3次對伊蒂哈德都有進帳。呢位加蓬前鋒下半場再有一腳，但力度角度欠奉。隊友費蘭迪斯從後拉跌對手，2黃1紅被逐，艾卡迪西亞81分鐘仲要踢小角。迪亞比自我救贖行動繼續，左邊沉底，賓斯馬仲入個人第2球3-1，亦都係舊年10月首循環嘅賽果。伊蒂哈德達成使命，成為聯賽同杯賽雙料冠軍，2樣都係第10次封王。曼聯3-1擊敗港隊，主帥亞波廉總結，佢感謝香港球迷喺紅魔鬼戰績低落之下依然力撐。They are amazing. They are a little bit crazy in the good way. They want to be near the Manchester United players, and it's really good after the disappointed season to feel that love is really important for us. I think Bruno Fernandes will be with us next season. That is my feeling. So he's going to be a Manchester United player next season. Is really important for us, and I know that he wants to continue with us. We'll have more time to train. That will be important. We need a little bit more luck. Today we missed a lot of goals, and if you look, our last games was a little bit like that. So I think we can change a lot of things next season. 法國網球公開賽衛冕男女單嘅艾卡拿斯同斯維亞迪克都打入16強。次積3 2號種子艾卡拿斯面對波斯尼亞嘅杜森梅亞，連贏6-1同6-3。佢賽後話係苦戰，要幾個鐘專注同埋保持高水準係相當困難，俾杜森梅亞破發輸翻一盤。之後大家互相打破發球局，艾卡拿斯破多對方一次，贏6-4，奠定盤數3-1，晉級會對美國嘅舒爾頓。女單嘅斯維亞迪克淘汰羅馬尼亞嘅基斯迪恩，包括第2盤呢局7次破發機會把握到3次，直落贏6-2同7-5，下場對賴巴堅拿。體育快訊報導完。沙特哋雙方仲差一劍就可以獲得呢場賽事嘅冠軍啦！哇，一多一劍中啦！恭喜張家朗再次獲得冠軍啊！知不該獻醜，人生擊出了重拳，幻想起身搏鬥，明知這一個戰場贏不了就退後，寧願無憾打死不找藉口。
牙齒都崩了，睜不開眼，一身沾滿血，還是能享受活下去的自由。然後想起幾個責任還在膊頭，來吧，就算跌下亦要繼續爬。記住明日未世界末日，踐踏都不怕。凝望天空，那粉身碎骨，討價還價。儘管困在這關卡，無限回合，一天天進化。看着背後，歲月留下，專心清洗我傷口。重新開始過爭一口氣，不可糟蹋我。從前讓人屈就，現在成熟了，可補救。徒手把一個沙包撕破，學還手。來吧，就算跌下亦要繼續爬。記住明日未世界末日，踐踏都不怕。凝望天空，若粉身碎骨，可證明身家。未分勝負誰怕痛，越戰越勇，精彩的戲碼。捱打的一個我，有責任全沒。難關始終會過吧，相不相信我，繼續要企立刻，可改寫結果。來吧，就算跌下亦要繼續爬。明日未世界末日，還能夠再